기쁘다, 기쁜 소식, 깊었던 소식, 기쁠 일 느리다, 느린 차, 느리었던 아이, 느릴 계획 빠르다, 빠른 인터넷, 빨랐던 속도, 빠를 것 젊다, 젊은 청년, 젊었을 때, 젊을 가망 크다, 근건물, 컸던 기억, 클 조짐 가다, 간 일, 갔던 일, 갈 일 놀다, 논 일, 놀던 일, 놀릴 슬픈 사실이지만 큰 사람은 만들어지는 것이 아니라 태어나는 것이다 내가 한 일은 내가 늘 해오던 일의 일부로 이 일은 앞으로도 내가 계속 할 일이다 근원한 사람은 배고픈 걱정을 하지만 부자는 배부른 걱정을 한다 부유 한 자는 배가 불러서 빨리 죽고 근원한 자는 배가 고파서 빨리 죽는다 내가 살아온 날은 앞으로 내가 살아갈 날보다 더 길었다 정직한 사람은 성공한다는 상식은 어떨 때는 통하지 않는다 감사합니다 감사합니다.